అది కాదు, కానీ నీకు ఎలాంటి అబ్బాయి కావాలి హారిక? ఏ మహేష్ బాబు, ప్రభాసో, హృతిక్ రోషనో కాకుండా చెప్పు. ఇదైతే ఇద్దరం అయితే అసలు నా ఎక్స్ప్రెషన్ చూడు, ఎవరో అసలు అక్కడ ఒక రోజంతా want you to sing crazy feeling song for all of us. అదేంటది? నాకు తెలిసి నువ్వు ఈ పాట అడుగుతాను ఎక్స్పెక్ట్ చేసి నువ్వు మైండ్లో అని కీ వెతుక్కుంటున్నావు అని. అంటే జస్ట్ ఇమాజిన్ రామదాస్ పోస్టర్ ఉంటుంది బయటకి, లోపలికి వెళ్ళగానే పోకిరి సినిమా వేశారు. యాక్చువల్లీ నీ ఫోన్ ప్రైస్ చెప్తా నేను. చెప్పు. నాకు ఇచ్చేస్తావా? కరెక్ట్ ప్రైస్ చెప్పు, నీకు ఇస్తా. 60,000. పప్పులో మోకాలు వేసావు ఇందాక, ఇప్పుడు మొత్తం బాడీ వేస్తావు. వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ అ మస్కిటో అండ్ అ ఫ్లై? రెండు గాలిని ఎగురుతాయిగా. కాదు, మరి అ ఫ్లై కెన్ ఫ్లై బట్ అ మస్కిటో కెనాట్ మస్కిటో. చాలా రోజుల తర్వాత నేను కలుస్తున్నాను, నువ్వు ఫీల్ అవ్వకు, నేను కూడా ఫీల్ అవ్వను. బికాస్ మన ఇద్దరం ఇలా అన్నామంటే ఇన్స్టాగ్రామ్ లో జనాలు మన ఇద్దరిని కొడతారు. Please do subscribe to Madhura Audio. Hi guys, this is your Hemachandra. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please do subscribe to Madhura Audio. ప్లీజ్ సబ్స్క్రైబ్ టు మధుర ఆడియో. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audio. ప్లీజ్ సబ్స్క్రైబ్ టు మధుర ఆడియో. ప్లీజ్ సబ్స్క్రైబ్ టు మధుర ఆడియో. Please like, comment, share and subscribe to Madhura Audio. Please do subscribe to Madhura Audio.